오케이. 유니 14 워크북 조종사의 위혈 정리 이제 분리하도록 하겠습니다. 1번 뭐죠? Being born able to get to capture the rolling silver star and foster blessed Okay. 2번? I have an appointment lost in 15 minutes. I have better go now or I will be late. Okay. 3번? The cable village was fabulous. You should have seen it. Fabulous. Fabulous. You should have seen it. Fabulous. 4번? Long is of previous he kept being the Okay, 그래서 we were 1번 we were able to get tickets to the Rain's concert last week. 그럼 we were able to죠? 지난주 레인즈 목소리 사업했다는 사실을 거머리 Okay, 그래서 실제로 과거에 했던 일입니까? 네. 저 실제로 과거에 할수 있었던 일을 얘기하고 있었죠? 그렇기 때문에 were able to 써야지 could를 쓸 수는 없겠습니다. We were able to get tickets. 우리는 구할 수 있었다. 그리고 실제로 지난주에 콘서트에 갔다라는 내용을 갖고 있고요. 그다음 계속해서 2번은 왜 had better죠? 아 상대방에게 충고하고 있죠? 오케이, appointment가 뭐죠? 약속이죠. I have an appointment in 15 minutes. 난 15분 후에 약속이 있어. I had better go. 자, had better가 쓰이는 가장 중요한 이유는 or I am late 이 부분이죠. 그러니까 내가 지금 하지 않으면 안 좋은 일이 생길 것이다. 불이익이 생길 수 있다는 얘기가 있기 때문에 had better가 뉘앙스상 가장 알맞겠죠. 오케이, 그다음 계속해서 3. 왜 should죠? 오케이 그래서 어떻게 좀 fabulous의 뜻이 뭐죠? 기막힌 멋진 끝내주는 뭐 great의 뜻이죠. The K-1 match was great, fabulous. 끝내줬었어. You should have seen it. 봤어야 됐는데 못 봤지롱이죠 이거. 그러니까 should have PP 써서 과거에 해야 됐는데 안한 일이 과거에 대한 아쉬움을 should have seen it이라는 should have PP를 써서 표현하고 있네요. 오케이 4번 왜 can't죠? 왜 오케이, Oriental의 뜻이 뭐죠? 동양의, 동양인이 이런 뜻이죠. From his appearance, 그의 외모로 판단 건데, 얘 대신 쓸수 있는 건 From his appearance 대신 쓸수 있는 이런 표현이겠죠. Judging by his appearance, judge가 뭐죠? judge 판단하다, 지가 빠졌는데 판단하다, 결단을 내리다. 이런 뜻이죠. Judging by his appearance. 그의 외모로 판단 건데, from his appearance. He can't be Oriental. 그는 동양인 리가 없어. 그래서 여기 can't가 쓰는 이유는, 뭐뭐 일리가 없다라는 강한 부정적 확신을 얘기하고 있기 때문에, can't be Oriental. 이렇게 되겠죠. 오케이. 계속해서 A 가보도록 하겠습니다. 1번. 볼까요? Mark. They must be brothers. 오케이, 계속해서 2번. I haven't been in the restaurant for a while. I might have closed down. I? He might have closed down. 오케이, 3번. When you buy mail, you should look at the expiration date on it. Expiration. 뭐, 4번. 5번. It can't have been easy to leave his family and friends behind. 5번. 아, 오케이. 그래서 왜 must be죠? 오케이. surname이 뭐죠?
성이도 더. Mark and Peter have the same surname and look alike. They look the same. 닮았단 말이고. 네, 같은 성을 가지고 있고. They must be brothers. 그들은 형제임에 틀림없다. 여기 must는 강한 긍정적 확신을 나타내는 must, they must be brothers. 그들은 형제임에 틀림없어요. 다음, might have closed down. 왜 might have closed down이죠? 나는 I haven't eaten in that restaurant for a while. 나는 한동안 저 식당에서 식사를 안 했어. 완료형은 계속 결과 중에 계속적이겠죠. 뭔가 한동안 계속 식사를 안 했다라고 얘기하는 계속적 보이죠. Okay, 그럼 it might have closed down 무슨 뜻이에요? 그 might have pp는 어떨 때 쓰는 거죠? 과거에 어떤 추측? 그렇죠. 약 과거의 불확실한 추측을 얘기할 때 might have pp를 쓰고 it might have closed down. 그것은 문을 과거의 문을 닫았을지 과거에 대한 추측이죠. 이거. 그래서 과거의 문을 닫아버렸을지도 몰라. 한동안 안 가봐서 잘 모르겠다라는 얘기하는 거죠. 그 다음에 you should look at the expiration date. expiration date가 뭐예요? expiration date. 오케이. expiration이 뭐예요? 유통입니까? 기한 만료란 뜻이죠. 예를 들어서 your passport is expired 이렇게 쓰죠. your passport is expired. your passport is expired 뭐겠어요? 그렇죠. 갱신해야 된다는 얘기죠. expire 뭐 하다? 그렇죠. 기간을 만료되다. 기간이 다 돼버리다 이런 것이죠. expiration date. 그래서 왜 should입니까? 네, 그렇죠. 우유를 구입할 때는 반드시 유통기한을 확인해봐야 된다라고 상대방에게 충고하고 있죠. 오케이, 그 다음에 왜 can't have been easy입니까? 딴 거 쓸 게 없고 it can't have been easy to leave his family and friends behind가 뭔 뜻이죠? 그래서 가족과 친구들을 남기고 떠나는 거죠. 그래서 can't have pp는 어떨 때 쓰는 거죠? 그렇죠. 과거에 확실한 부정적 추측이죠. 뭐뭐 했었을 리가 쉬웠었을 리가 없다. 과거에 쉬웠었을 리가 없다라고 얘기하고 있는 거죠. It can't have been easy. 과거에 쉬웠을 리가 없어. 그러니까 오케이. 그 다음에 should have seen it. 뭐 the movie 언제 excellent해 이거? 방금 그 영화는 저 이거 excellent 바꿀 수 있는 거 A로 시작하는 거 방금 배웠죠? fabulous가 있었죠. 영화는 끝내줬었어 라는 표현을 과거로 얘기했습니다. 그렇기 때문에 여기에 너 과거에 봤었어야 했는데 못 봤지롱 이라는 표현은 you should have seen it 써야 되겠죠. 됐습니다. 네, 그래서 B 하고 있습니다. Why is my thing not as good as? 그랬더니 I'm not sure, but I think he is sick. Okay, 그래서 B. 네? Well, he may be sick. 이렇게 읽어야 되는 거 아니에요? Why is Martin not at school today? Well, he may be sick. 그래서 B의 대답이 의미한 건 오케이. 그래서 계속해서 2번 A가 뭐라 그랬더니 그랬더니 이건 같은 의미가 I can't remember I might not have done it 뭐 어떤 의미예요? I'm not sure if I recorded it 이런 뜻이겠죠? 오케이. 3번 Did you see the game? They should have played better. 그래서 they should have played better는 뭔 뜻이에요? 오케이. 그래서 A, B 중에
They didn't play well and I feel sorry about that. 뭐 이런 뜻인가요? 에이, 뭐라 그랬더니? Do you think he cleaned the restroom? 그랬더니 B가 He can't have cleaned it. 그래서 he can't have cleaned it이 의미하는 것은? I'm pretty sure he didn't clean. Okay, 그럼 하나씩 보겠습니다. Why is Martin not at school today? 그래서 무슨 시제로 묻고 있습니까? 현재 마틴이 결석했죠. Well, he may be sick. 아마 그는 어떨 수도 있다? Okay, 그래서 얘는 지금 언제 뭐를 나타내고 있습니까? 그렇죠. 현재의 확실한 추측입니까? 50% 정도 되는 느낌이죠. 50%의 추측을 하고 있습니다. 뭐 그럴 수도 있고 현재 그럴 수도 있고 아닐 수도 있어. 여기서 우리가 눈여겨봐야 될 건 현재의 추측이라는 거죠. 그래서 I'm not sure. 나는 어떻지 않다? 나는 꼭 뭐 분명히 얘기할 수는 없지만 But I think he is sick. He is sick. 무슨 시제입니까? 현재 시제죠. 맞습니다. 그래서 현재의 추측이 B가 되는 거고요. 다음, did you record the documentary가 뭐지요? 그렇죠. 다큐멘터리 녹화해놨어? 그랬더니 I can't remember. 누가 언제 뭐 한대요? I might not have done it. 내가 언제 뭐 한대요? 오케이. 그렇죠. 이거는 A하고 비교했을 때, A1번 문제랑 비교했을 때 얘는 뭐의 몇 퍼센트, 어느 정도의 추측? 과거에 50% 미만에 여기서 중요한 건 과거에 대한 추측이라는 거죠. 오케이, 그렇다면 과거에 안 했었을 수도 있다라는 표현이 나는 언제 뭐 한다? 오케이, 현재 확실하지 못한다. If I record it, 뭔 뜻이에요? 오케이, 그렇죠. 여기 무슨 시제입니까? 과거에 그것을 녹화했는지 아닌지 지금 확실하지 못한다라는 표현이니까 I might not have done it. I'm not sure if I recorded it. 그래서 if의 뜻은 그럼 뭐로 바꿔 쓸 수 있습니까? 그렇죠. whether로 바꿔 쓸 수 있죠. whether I recorded it or not. Okay, if I recorded it만 밖으로 빼내고 싶습니다. 뭐라고 하면 되죠? 제가 밖으로 빼내면 어떻게 되죠? 'Did I record it?' 아닐까요? 'Did you record the documentary?' 'I can't remember. Did I record it?' 오케이. 그래서 이거 뭐 할 때 배운 거예요? 이거 이렇게 하는 거. 그래서 여기 관로하고 뭐라고 쓸까요? 맞습니까? 그럼 여기 가로하고 뭐라고 쓸까요? 이거 그래서 뭐 할 때 배운 거예요? 의문사 없는 직접 의문문에 간접 의문문 할 때 배웠던 거죠. 맞습니까? 넘어가도 되겠습니까? 오케이. 그래서 Did you see the game? 누군 언제 뭐 했니? 자, 봤어? They should have played better. 뭔 소리예요? 그렇죠. 여기 should have PP에서 과거에 안 한 거에 대한 말하는 사람의 아쉬움을 나타내니까 They didn't play well. 과거에 They didn't play well and I feel sorry about that였죠. 그러니까 그 점에 대해서 유감을 느낀다. They didn't play well and I feel sorry about that을 줄여서 They should have played better. 더 잘해야 되는데 왜 그랬지? Do you think he cleaned the restroom? 누군 언제 뭐하니? He cleaned the classroom. Okay, 언제 청소했다고? 그가 과거에 레스트룸을 클린했다고 너는 지금 생각하냐? 그랬더니 he can't have cleaned it이 뭔 뜻이에요?
예, 그가 언제 그걸 청소할 수 리가 없대요. 예, 그래서 can't FPP는 어떤 뜻 쓰는 거였더라? 그렇죠. 과거의 부정적인 확실한 추측이죠. 과거에 했을 리가 없어. I'm pretty sure. 난 언제 뭐 한다? 확실한다. He didn't clean it. 그가 언제 뭐 했다고? 그렇죠. He didn't clean it. 이게 중요한 거죠. 오케이. 난 계속해서, 그럼 이거 해보자. I'm not sure if he cleaned it은 조동사 쓰면 어떻게 되지? Did he clean it? 조동사 써서. 그래서 I'm not sure if he cleaned it은 뭔 뜻이야? 그렇죠. 그렇게 어떻게 하면 되죠? 그렇죠. He might haven't cleaned it. He may haven't cleaned it. 그가 청소를 안 했었을 수도 있는데 잘 모르겠다. 이게 I'm not sure if he cleaned it이죠. 청소했는지 안 했는지 잘 모르겠는데 안 했을 수도 있겠는데 했을 수도 있겠는데 뭐 he may have cleaned it 되고 he may haven't cleaned it 이런 것들이 과거에 했을지 안 했을지 정확하게 과거에 대한 추측할 때 may have pp, might have pp 이런 것들 쓰죠? 됐습니까? 오케이 좋고요. 난 계속해서 C 어법상 틀린 곳을 찾아서 바르게 고쳐주세요. 오케이 틀린 곳이 없으면 동글뱅이 하랍니다. 가볼까요? I couldn't access the file. 네, 틀린 곳이 없다. 그래서 I had better not meet you tonight. 맞다? 맞다? I had better not meet you tonight. I had to finish this project. 한번. She was, she was, she was. She was able to explain everything to me, and she spoke two languages. 가 해야 된다. 4번. 네. Did you see Barry's new haircut? You should have seen it. It's funny. 오케이 계속해서 5번 Can you hear the radio? What are they saying? 오케이 그래서 이렇게 하면 틀린 게두 개가 있네요. 뭐가 틀렸나요? 네, 3번과 4번이 틀렸죠. 어떻게 될까? 오케이 보겠습니다. 1번 I couldn't access the file. 뭔 소리예요? 그렇죠. access 뭐 하다? 접속하다? 접근하다. 그래서 나는 그 파일에 접근할 수가 없었다. 파일 더블 클릭해봤자 권한이 없습니다라는 안내 글이 떴단 말이죠. 오케이 왜 맞나요? 과거에 뭐뭐 할 수도 없었다. 그러면 I wasn't able to access the file 됩니까?
둘다 같은 뜻이죠. 오케이, 그 다음에 You had better not meet you to, I had better not meet you tonight. I have to fix this. Had better not meet 이렇게 고쳐야 되면 왜 그렇죠? 만나는 것이 더 낫겠다고요? I had better not meet you tonight 아닌가요? 난너 오늘 밤안 만나는 편이 낫겠다. I have to finish this project. 나는 이 프로젝트를 끝내야만 한다. had better, 난 너무 had better not to 해야 되는데 이상하게 나서 틀린 거였고요. 오케이, 그 다음에 3번은 She could explain, she was able to explain everything to me as she spoke two languages. 뭔 얘기하고 있는 거예요? 나에게 모든 것을 설명해 줄수 있었다. 왜냐면 두려움을 상할 수 있기 때문이다. She, because she was bilingual. 이 말이죠. 여기 because고요. 그녀가 이계국어를 하기 때문에, because she was bilingual. Because she spoke two languages. 오케이. 그러면 뭐, 왜 could를 was able to로 해야 되는 이유는 뭐죠? 오케이. 일단 뭔 얘기하는 것 같아, 전체적으로. 그녀는 나에게 모든 것을 설명해 줄 수가 있었어. 그녀가 이계국어를 하기 때문에. 오케이. 그래서 모든 걸 설명해 줬나요? 모든 걸다 설명해 준다는 증거가 어디 있죠? 오케이. 실제로 그녀가 나에게 모든 걸 설명해 줬다는 내용은 없죠. 그녀가 했죠. 뭐, 예를 들어서 영어도 잘하고 일본어도 잘하기 때문에 모든 걸, 영어와 일본어에 관련된 거 모든 걸다 설명해 줄 수가 있었을 거야. 라고 얘기하고 있죠? 실제로 모든 것을 설명해 줬다는 뭐가 없어? 프루프가 없죠. 됐습니까? 그렇기 때문에 she could explain everything to me죠. 됐습니까? 그녀는 모든 걸 설명해 줄 수가 있었습니다. 하지만 실제로 해주지 않, 아마 다 해줄 수 있었을 겁니다. 이 말이죠. 그녀가 이계국어를 하기 때문에. 됐습니까? 오케이, 그 다음에 Did you see Barry's new haircut? 뭔 뜻이에요? 너는 언제 뭐 했니? 너는 과거에 베리의 새 머리 스타일을 봤니? 오케이, 너 베리 머리 새로 깎은 거 봤어? You should have seen it. You should see it. 일단 should have seen it은 뭔 뜻이야? 너는 거기서 봤어야 되는데 보지 못했다. It's funny. You should see it. 너는 거기서 다만 오케이, 그래서 베리라는 애가 머리를 새로 깎았죠? 그쵸? 그래서 머리를 선생님 머리처럼 이렇게 깎아 놓은 거죠? 그쵸? 맞습니까? 오케이. 그래서 얘는 당연히 어떻게 해야 되겠다? You should see it이죠. 너 봐야 돼. 봤어야 됐는데 왜못 봤니? 난그 점이 참 아쉽다가 아니고요. 너꼭 봐야 돼. 웃겨. 이렇게 얘기하고 있는 거죠. 넌 지금 꼭 봐야 돼. 이 말이죠. 지금 또는 미래에 봐야만 돼. 웃기니까. 됐습니까? 보고 있죠. 지금. 그래서. 웃기죠. 됐습니까? 오케이, 그 다음, Can you hear the radio? 뭔 소리예요? 너는 라디오 들을 수 있니? 오케이, What are they saying? 그게 뭐라고 하고 있는지. 오케이, 그래서 얘는 뭐로 바꿔 쓸수 있습니까? 원리에 그렇죠, 능력을 묻고 있는 거죠. 그러니까 너 들을 수가 있냐? 그 사람들 뭐라고 얘기하고 있냐? 틀린 곳이 없죠. 그렇습니까? 오케이, D, 빈칸에 알맞은 말을 골라봅시다. 1번 가볼까요? So, do you want to continue the rest of the talk? May I ask how old you are? So, you want to register with us? So, you want to register with us? May I ask how old you are? Okay, 계속해서 2번. You had better try Thai food sometime. It's really good. Okay, 계속해서 Whose bag is this? 그랬더니 Probably must have left it here. 오케이. 그래서 이렇게 하면 두 개, 아, 한개 틀렸네요. 2번? 어떻게 고칠까? You should try Thai food sometime. It's really good. 왜? 너는 현재 알고 있는 타이
오케이. 그래서 헤드배럴하고 슈드를 나누는 기준은 뭐죠? 어떤? 수영하고 뒤에 보충을 하자면 뭔가 부위를 생길 거라는 거고, 그런 슈드는 그런 향이 좋을 거라는 그렇죠. 헤드베럴을 썼을 때는 상대방에게 이 행동을 내가 얘기하는 try Thai food를 해보지 않으면 뭔가 안 좋은 일이 생길 거야 라고 얘기하는 거고요. 그 다음에 should를 썼을 때는 그냥 한번 해보는 게 어떻겠냐 라고 그냥 충고하는 거죠. 그럼 여기에서 상대방에게 태국 음식을 언젠가 먹지 않으면 불이익이 생길 거라고 얘기하는 그런 느낌이 있나요? 그러니까 당연히 should죠. You should try. 너 한번쯤은 먹어봐야 돼. 말이죠. 아까 전에 비슷한 게 뭐가 있었더라? 2번하고 비슷한 느낌으로 얘기하는 게 뭐가 있었더라? 예측, really funny. 그렇죠. Did you see Barry's new haircut? Real haircut? You should see it. It's funny. 됐습니까? 여기에 그냥 충고. 안 보면 베리의 새로운 머리 모양을 안 보면 뭐 갑자기 눈에서 뭐 피가 납니까? 그런 일 없죠. 됐습니까? 상대방에게 그냥 충고하니까 you should try. 한번쯤 먹어봐야 하는데. Okay, so you want to register? Register with us. Register가 뭐죠? 네? 묵다. 우리랑 같이 묵고 싶다고요? 레지스터가 그런 뜻만 있는 게 아니고요. 레지스터의 정확한 뜻은 이런 뜻이죠. 오케이. 그래서 우리랑 같이 등록하고 싶다고? So you want to register with us? May I ask how old you are? 지금 뭐 해도 되겠니? 라고 상대방에게 허락받고 있으니까 May I ask? 이외에도 may 대신 쓸수 있는 게 뭐죠? 이럴 때? Can I ask how old you are? 또? Could I ask how old you are? 그렇죠. 여기에 can이라든지 또는 could를 써서 그다음 근데 나이를 묻는 걸로 봐서 may하고 can하고 could 중에서 could라든지 또는 may가 좋겠죠. can은 조금 어색하죠. 친한 사이가 아닌 거죠. 지금 나이를 모르니까. 그렇습니까? Could I ask how old you are? May I ask how old you are? 몇 살인지 좀 연세를 여쭤봐도 될까요? 오케이, 그 다음에 Whose bag is this? Polly must have left it here. 가뭔 소리예요? Polly must have left it here. 오케이, 그래서 must have PP에 대한 얘기? 과거 확신 추측이죠. 과거에 두고 간게 틀림없어. 내 가방 아니고 폴리가 두고 간게 틀림없다라고 얘기하고 있죠. 칼질하기 누구는? 누구한테? 어떻게? 먼저 물어봐야만 했었다. 그래서 여기 들어갈 말은 You should have asked your parents first. 여기 좋겠다. 오케이, 그 다음 계속해서 누가 무엇을 어디다 뭐 했음에 틀림없다. 오케이, 그래서 he He must have donated all his money to a charity. 오케이. 여기서 누구는 누구를 얻지 뭐 한다. 오케이. 누가 무엇을 뭐 한다. 오케이. 그래서 I 저는 the ring. 오케이. 대점 다 맞았죠. 그렇습니까? 과거에 물어봐야 되는데 안 했구나. 죠? 너 물어봐야 되는데 안 물어봤다? Yes, dude. Parents first. 그렇습니까? 그 다음에 과거에 뭐뭐 했음에 틀림없다죠. 그는 과거에 기부했음에 틀림없다? 오케이. 자선단체? Charity. 그렇습니까? 오케이. 나는 그를 100% 언제 신뢰한대요? 그렇죠. 현재 그를 100% 신뢰하죠. 그러면 can't have PP에 대한 얘기? 그렇죠. 과거에 했을 리가 없다. 과거에 그가 과거에 훔쳤을 리가 없다. He can't have stolen. 맞습니까? 오케이. 그다음 계속해서가 아니군요. 넘어가서요.
이건요 그래 뭐 그래 뭐 경기 뭐 오케이 되게 졸리죠? 왜 졸리죠? 어, 좀 졸린다. 어? 뭐 하고 돌아다니는데? 맞나? 너 저기 간다더니 거기 뭐가 진샘인가? 어. 왜? 너무 멀다. 그래서 가봤더니 다음 갈로 안에서 알맞은 것에 동굴뱅이 하라네요. 네, 몇 쪽이지 여기가? 네, 1번 가보겠습니다. 티나 They must be sisters. Okay, 그래서 2번 I have a skin jack for it. She might have gone along. Okay, 그래서 3번 If you get a hit on, you should look at this creation that is mentioned late on it. Okay, 그래서 If you don't study, you must be examined. Okay, 그래서 4번 아니 4번 했고 참 잠깐만요. 오케이, 그래서 5번 The game was so exciting. You should have seen it. 오케이, 6번 Judging from his upset, he kept being tired. 오케이, judging from, judging by 보이고 있죠? 여기에서 7번 If you want to get a master's degree, you must complete a graduate program. 오케이, 8번 If you think the product of that degree 13 days, you can get a refund. Okay, 그래서 This box is complete. Some dinosaurs could break a lock, a lock, or a phone. Okay, 그래서 You should eat it kimchi. It's so delicious. Okay, 채점 다 맞았다고? 웃긴 소리 하지 마시고요. 어, 한 개 보이네요, 일단. 네. 한 개 틀렸네요. 한 개 틀렸다고요? 네. 틀리다 보면 많이 틀리지, 그치? 아니에요. 그 선생님한테 딱 밤도 맞고 좋죠, 진짜나. 한 개 틀렸네요. 몇 번이 틀렸을까? 그래서 4번이 틀렸죠. 4번이요? If you don't study, you might fail the exam이죠. 그렇죠. 땅까지 잡고 삐약삐약. 오케이, 1번. Tina and Jane look alike and have the same address. They must be sisters. 많이 했죠. 뭐 닮았고 그리고 뭘 갖고 있대요? 주소도 같대죠. 그래서 자매임에 틀림없다라는 표현이고 I haven't seen Jack for years. He might have gone abroad. 왜 might입니까? 나는 지금 용인도 하고 계지 못했다. 그러면 해외도 사신 것일 수도 있고 그래서 might have pp 이런 얘기 해볼까요? 좀 약간 확신은 없는 과거의 어떤 것에 대한 행동에 대한 여기는 동사가 동작동사니까 과거의 행동에 대해서 추측하고 있죠. 오케이 그래서 I haven't seen Jack for years. 그래서 완료경험 계속 결과 중에 계속적으로 못 봤다고 얘기하고 있죠. 그래서 과거에 gone abroad 해버렸을 수도 있겠다라고 하고요. When you get a free coupon, you should look at the expiration date on it. 왜 should입니까?
만료 기한을 확인해 봐야만 한다라고 상대방에게 충고하고 있죠. 그러니까 여기에 had better가 있다면 had better를 넣어도 되겠죠. 만약에 저이 말을 듣는 사람이 자기보다 아래 사람이라면 you had better look at the expiration date on it도 되겠습니다. 오케이. 그다음에 그렇기 때문에 여기에 had better 안 쓰고 should랑 could랑 고르라고 했고요. 그다음 왜 might를 써야 될까요? If you don't study her, if you don't study, you might fail the exam. 이렇게가 정답이라는데 왜 그렇죠? 오케이. 그래서 most 하면 뭔 뜻이에요? 그렇죠. 너 시험을 망쳐야만 한다죠. 그렇기 때문에 안 되죠. 됐습니까? 오케이. might 동사 원형에 대한 얘기 해볼까요? might 뒤에 동사 원형에 대한 얘기. 오케이. 그래서 현재 또는 미래에 뭐할 수도 있다는 might 동사 원형이고, 과거에 뭐뭐 했었을 수도 있다는 might have pp죠. must는 이런 식으로 사용됐을 때는 해야만 한다죠, 이거. 네. 됐습니까? 오케이. 그다음에 5번 The game was so exciting. 여기에 was가 키죠. 언제 어땠다? 그 게임이 과거에 신이 났었다. 그러니까 너는 과거에 봐야만 했었다. You should have seen it. 또 나왔고요. Judging from his accent. 뭔 뜻이에요? 발음? 바로 그의 억양으로 판단하건대. He can't be an American. 그는 미국인일 리가 없다죠. If you want to get a master's degree가 뭐예요? 석사학입니까? 박사학인데요. 아, 참, 석사학이 맞네요, 참. 그러니까, 석사학이. 만약 네가 석사학위를 받고 싶다면, you must complete the graduation program. 너는 뭐 해야만 한대요? 무엇을? 졸업과정을 완료해야만 한다. If you bring the project back within 30 days. 만약 네가 뭐 한다면? 30일 이내로. 30일 이내로 만약 네가 더 프로젝트를 bring back 하는데 within 30 days 안에 돼가지고 온다면 you can get a refund. 너는 뭐할 수도 있다? 환불을 받을 수도 있다. 됐습니까? 오케이. 그래서 상대방에게 뭔가 허락하는 느낌이니까 you can get 하셔도 됩니다. 하실 수 있습니다. With such strong teeth. 오케이. 여기는 왜 might가 아니고 왜 could입니까? 증명되지 않은 사실이라서 했다는 마이트는 왜안 되냐? 일단 쿠드는 뭐의 쿠드입니까? 캔의 과거다. 오케이. 지금 뭐가 있습니까? With such a strong teeth라는 뭐가 있어요? 프루프가 있죠. 그렇습니까? 어떤 공룡이 실제로 했습니까? 뭐 진짜로 어떤 특정한 공룡이 했단 얘기입니까? 어떤 과거에 어떤 시점에 했다고 얘기하는 겁니까? 일반적인 그 공룡에 대한 얘기를 하는 겁니까? 일반적인 능력입니까? 특정 시점에 누가 과거에 특정 과거 시점에 누가 실제로 한 것에 대한 얘기를 하는 겁니까? 일반론이죠, 일반론. 특정한 어떤 공룡이 실제로 물론 했을 수도 있지만 이 내용 자체가 어떤 특정 공룡이 했단 얘기입니까? 아니면 일반적 능력입니까? 과거의 일반적 능력을 얘기하고 있죠. 그렇기 때문에 could고요. Were able to break were rock or bone 됩니까? 'Some dinosaurs were able to break a rock or a bone' 됩니까? 당연히 안 되죠. 왜안 됩니까? 특정 과거의 어떤 시점에 특정 공룡이 실제로 했던 얘기입니까? 일반적인 얘기를 하는 겁니까? 그렇기 때문에 안 된다고요. 그렇습니까? might가 안 되는 이유는 지금 얘가 could가 추측의 could가 아니고 할수 있었다고 얘기하는 뭐의 could이기 때문에 능력의 could니까 이건 might는 아예 낄자리도 아니죠. 그렇게도 튼튼한 치아를 가지고서 어떤 공룡들은 바위나 또는 뼈를 부서뜨릴 수가 있었습니다.
부쉈을 수도 있습니다가 아니고요. 부쉴 수 있었다 얘기하고 있는 거고요. 실제로 누가 어떤 특정 시점에 특정한 누군가가 했다는 얘기가 아니고 제너럴한 내용이죠. 제너럴 내용 자체가 어떤 일반론을 펼치고 있는 거지 특정 시점에 특정의 누군가가 뭔가 했다라고 얘기하는 게 아니기 때문에 were able to가 안 된다. might가 안 되는 이유는 벌써 얘기했습니다. 이게 능력을 얘기하고 있는 문장이기 때문에 부술 수 있었습니다. 그럼 부술 수 있었다면 얘는 당연히 탄력이고 were able to 아니면 could 둘 중에 하나인데 were able to 안 되는 이유는 general한 내용이기 때문에 일반론이기 때문에 예, 왜 had better가 아니고 should입니까? 예, 그래서 김치를 안 먹으면 어떤 불이익이 따른답니까? 경찰이 와서 잡아가 안 돼? 아니죠. 그렇습니까? 그래서 불이익에 대한 내용이 아니고 그냥 일반적인 어떤 권유죠. 한번 먹어봐야 돼. 맛있어. 아니 맛있어 할까? 아 매워 아니죠. 다시 안 먹으시 새끼 말 다시 안 들어 먹을 수도 있겠죠. 예, 그래서 B. 난 그 파티에 가지 말아야만 했었는데 라는 표현 어떻게 하죠? I should have gone to the party. I should have gone to the party. 예, 그래서 그가 너를 보았을지도 몰라 이러네요. He might have seen you. Okay. 그래서 내가 1등상을 받을 수도 있었는데 I could do with the first prize. 오케이. 계속해서 그는 진실을 미리 알고 있었으면 틀림없어. He must have known the truth in advance. 오케이. 그가 그렇게 멍청한 짓을 했을 리가 없어. He can't have done such a stupid thing. 6번. 그가 젊었을 때 라그마게 미쳤을 수도 있어. He may have been crazy about 뭐? 랑무지 music in his youth. 오케이, 채점 다 맞는 것 같습니까? 두 개 틀렸네요. 네. I could have won the first prize. 이렇게 고치겠다. 이렇게 고친 이유는? I could win the first prize. I could have win the first prize. 뭐 어떤 차이점이 있길래 이렇게 왔습니까? 잘 모르겠다. 네. I could win the first prize로 다시 바꾸겠다. I could win the first prize. 한번 틀리지 않았다. 그러면 바꿔. 지금 현재 두 개가 틀렸는데요. 1번하고 3번이 틀렸죠. 아이 should not have gone to the party 이렇게 보신다? 왜요? 오케이. shouldn't have pp죠. shouldn't have pp 안 해야 됐는데 했었다는 shouldn't have pp죠.
should haven't 도대체 뭐야? I shouldn't have gone go to the party, but I went to the party and I feel sorry about that. 슈드 낫을 줄이면 슈든트라는 추약형이 있으니까 슈든트를 쓰는 거겠죠. 물론 haven't gone도 있긴 하지만 그건 현재 완료 시제에 낫는 거고요. 여기는 조동사 있으니까 조동사 뒤에다 낫을 넣어야죠. 그니까 3번은 뭐? 3번. 자, 내가 1등상을 받을 수도 있었는데는 어떤 느낌이에요? 과거에 또 할 수 있었는데. 그렇죠. 지금 받을 수 있는 데입니까? 과거에 받을 수도 있었는데 과거에 못 받았다는 얘기입니까? 그러니까 당연히 어떻게 되겠어? I could have won the first prize 이렇게 해야 되겠죠. 내가 과거에 받을 수 있었는데 실제로는 과거에 받지 못했습니다니까. I could have won the first prize, but I didn't win the first prize. 그외 he might have seen you 과거에 봤을지도 몰라. He must have known the truth in advance 과거에 알고 있었으면 틀림없어. Must have known 이거. He can't have done 과거에 했을 리가 없더죠. Such a stupid thing. He may have crazy 과거에 뭐뭐 했을지도 있다. 이건 뭐 might have 여기 보이죠. 2번하고 똑같은 게 2번하고 6번이네요. 과거에 대해서 확실하지는 않지만 그럴지도 모른다고 얘기하는 거. 그 다음에 과거에 대한 후회도 이건 I shouldn't have gone. 그 다음에 과거에 할 수 있었는데 실제로는 받지 못했다라는 내용 I could have win I could have won the first prize. 됐습니까? 오케이. 그 다음 계속해서 C 뭔가 틀렸나 모양이죠. C가 잊으신 부분. 그래서 발음이 고쳐서 가볼까요? You will be able to speak English fluently when you finish this course. 하셔야 되겠다. 2번. You had better not tell the news to Jane. She might be shocked. 3번. He was able to make it to the wedding reception thanks to the taxi driver. 해야 되겠다. 4번. Did you see our new English teacher? You should have seen him. He's very cute. 아, 그냥 you should로 고쳐야 된다고? You should see him. He's very cute. 이렇게? 됐습니까? 오케이. 채점은 다 맞았죠. 4번 때만 틀릴 뻔했죠. 1번 뭐 중학교 때 했던 겁니다. 미래 능력이기 때문에 will can speak 따위는 안 되고 will be able to speak English fluently when you finish this course. 네가 이 코스를 마무리하게 되었을 때 fluently 뜻이 뭐죠? 유창하게 영어를 말할 수 있게 될 것입니다. 왜 had better, don't had better가 아니고 had better not이냐. had better do, had better not do. 예, 그래서 she might be shocked는 뭔 뜻이에요? 그녀가 언제 뭐 한대요? 그렇죠. 그녀가 과거에 충격받았을 수도 있으면 she might have been shocked죠. 그녀가 충격받을지도 모른다. 그렇죠. 현재 또는 미래에 충격받을 수도 있다 지금. He was able to make it to the wedding reception thanks to the taxi driver. 왜 could를 was able to로 바꿔야 됩니까? 4번은? 아니 3번은? 3번은 reception 뭔가 이렇게 받아들이는 거니까 피로연 끝나고 나서 하는 거. 아 피곤해 이게 아니고요. 이거 결혼식 끝나고 나서 하는 행사. 택시 운전기사 덕분에 결혼식 피로연에 참여할 수 있었다. 어, 후드가 아니고 왜 워스 에이브트입니까? 실제로 하지 않았다 할 수 있었다고 워스 에이브트는 제너럴 한 게 뭡니까? 제너럴 한 게 to
그러죠. was able to는 뭔가 실제 특정한 사람이 특정한 과거 시점에 어떤 행동을 했었다는 얘기죠. 할 수 있었다는 얘기죠. 그러니까 이 자리가 could가 아니고 was able to가요. 왜 should have seen him이 아니고 왜 should see him입니까? 그렇죠. 이거 하고 비슷한 문장이 뭐였더라? Did you see Barry's new haircut? You should see it. It's funny. 하고 똑같죠, 또. 뭔가 같은 거 계속 틀리고 있습니다. 그렇죠? 오케이. 그 다음 계속해서 grammar in reading. 실제 학교 시험에는 어떻게 나오느냐. 오케이. 그럼 가볼까요? In the. Was the scene just as entertaining to monkeys and lions as they seem to us? We too are behind the bars from their point of view. On the head, firstly, what they have the advantage or will be able to stay at home without being able to pay anything for the future of within us. 오케이, 보겠습니다. 그래서 일단 채점하면은 하나 틀렸죠? 네. 하나씩이 틀렸네. having to 하고 being able to의 차이점이 뭐냐고? have to 가 have to 대신 have to에 ing 붙인 게 having to고 be able to에 ing 붙인 게 being able to겠지. 씨를 having to로 바꾸라고? 왜? 왜 왠지인데? 느낌으로 풀면 시험도 되게 잘 나오죠? 왠지 느낌이 이게 답이야 말이야. 그 어떤 직원에 대한 건 없이 네, 지불할 필요 없이 이런 뜻이죠. 지불해야 지불할 의무 없이 이런 뜻입니까? 그런 뜻이기 때문이죠. Hey, in the zoo, I often think that we human beings must seem just as entertaining to the monkeys and lions as they seem to us. We too are behind bars from their point of view and behave curiously, but they have the advantage of being able to stay at home without having to pay anything for the pleasure of seeing us. Okay, 그래서 얘기 좀 해주세요. 일단 human beings가 뭐예요? 인류죠, 인류. 엔터테이닝에 대한 얘기 1번입니까? 2번입니까? 현재 문사. 그 다음에 데이는? Monkeys and Lions 다시 왔다. 여기에 뭐가 생겼댔습니까? 아 참 sim하고 뭐가 생겼댔습니까? 모르겠다. 엔터테이닝이 생겼겠죠. 뭐 뻔한 거 아니에요? As they seem entertaining to us. 'Seem entertaining' 뭐야? 'Seem entertaining'. 즐거워, 재밌는. 어? 그렇죠. 그렇습니까? 오락거리를 제공하는 듯 보인다. 이런 뜻이죠. 그렇습니까? 오케이. 그러니까 얘는 당연히 뭐다? 현재 분사죠. 그렇습니까? 예, sim이 뭐로 바꿨을 수 있죠? be죠.
Human beings must be just as entertaining. 문중인, 재미있게 해주고 있는 중임에 틀림없다죠. Okay, S에 대한 얘기. 뭐로써란 뜻이다. 혹시 이거 아닐까요? As 용법. Seem just as entertaining to the monkeys and lions as they seem to us. 이렇게 되는 거죠. As they만 써도 됐습니다, 여기에. As they. 뭔가? Behind bars, 뭐야? Behind bars. 철창에 갇혀있는 이죠, 뭐. 됐습니까? Point of view가 뭐예요? 관점이다. Behave curiously. 호기심 넘치게 행동한다. 그 다음에 The advantage of being able to stay가 뭐예요? The advantage of being able to stay. 집에 있을 수 있는 Being able to stay at home 할 수 있는 장점. 집에 있을 수 있는 것이 가능한 장점. 오케이. 그 다음에 pleasure of seeing us는 뭐예요? Pleasure of seeing us. 우리를 보는 즐거움 하면 되겠죠. 그러니까 우리를 지켜보는 즐거움. Pleasure of seeing us. 오케이. 그래서 보겠습니다. In the zoo. 우리말로 얘기하세요. I often think that we human beings must seem just as entertaining to the monkeys and lions as they seem to us. 오케이. 그래서 에세에서의 느낌이 좀 조금 부족하죠. 나는 자주 생각합니다. 우리 인류가 모임에 틀림없다. 즐겁게 해주고 있는 중임에 틀림없단데 다 떼버리고 그 뭐야 즐겁게 해주고 있는 중인 것처럼 보이는 게 틀림없다고. 누구들을? 원숭이와 사자들을. 원숭이들과 사자들에게 즐거움을 주고 있는 듯 보이는 게 틀림없다. 누가 뭐 하는 만큼 그들이 우리들에게 즐거움을 주는 듯 보이는 것처럼 똑같이. 됐습니까? 사자와 동물들이 우리들에게 seem to entertaining to us 하는 것처럼 보이는 것과 마찬가지로 인류가 누구를 즐겁게 해주고 있다? 원숭이와 사자들을 똑같이 just as entertaining 하는 중임에 틀림없이 보인다고 생각한다. 됐습니까? 오케이. 그러니까 뒤에 보면 이제 유머스러운 내용이 이어진다는 얘기가 여기서부터 느껴져야죠. 느껴졌었죠. We too are behind bars. 우리 또한 어디에 있대요? 철창에 갇혀 있는 거죠. From their point of view. 그렇죠. 그들의 관점에서는 우리도 철창에 갇혀 있는 거야. 우리가 안으로 못 들어가니까. And behave curiously. 오케이. 여기 생각된 말은? 그렇죠. We human beings죠. 그러니까 인간 또한 와 저 새끼 왜 저래? 코딱지 파고 있네. 사자가 본단 말이고 아 저 새끼 들어줬겠네. 저렇게 얘기해. 저 새끼 저거 어젯밤에 또 한 10년은 머리 안 감은 것 같네. 신기하게 어 더러운 새끼 쳐다본단 말이고 신기하게 행동. 인간이 신기하게 아우 저 웃긴 놈이다. 걔 행동하는 거예요. But they have the advantage of being able to stay at home. 그러나 데이는 못 해주었어요. 동물원에 있는 동물들이죠. 동물들은 뭘 갖고 있대요? 장점이죠. 뭐, 자 여기에는 집에 머물어야만 하는 장점입니까? 집에 머물 수 있는 장점입니까? 자기 집에 가만히 앉아 있는 장점이죠. 집에 스테이 하는 것이 가능하는 것이죠. 가능 동명사입니다. 전치사의 목적으로서 동명사를 썼어야 되겠죠. 집에 있는. Without having to pay anything. 지불할 의무 없이. Have to가 의무고요. 동명사는 또. 지불해야만 하는 것 없이. 지불할 의무 없이. 뭐를 위해서? 사람들을 지켜보는 기분. 아, 주시고. 사람들 구경하려면, 뭐, 바나나 다섯 개씩 내세요. 이런 거 어떤 말이에요? 뭔가? 그래서 얘는, 글의 종류는 뭔가? 웃긴 얘기예요.
우리가 뭐 유머라고까지 하긴 그렇지만 약간 뭐 시점의 전환이라고 할까요? 인간 입장에서 동물원에 있는 동물들 입장에서 사람들을 보면 어떨까에 대한 얘기였습니다. 됐습니까? 오케이. 그래서 여기에서 중요한 건 이 sim이 무순어를 가질 수 있고 보호를 가질 수 있는 비동사의 일종이고 여기에 엔터테이닝은 명사 보호다 형용사 보호다 그렇죠, 형용사 보호라는 거 그래서 얘는 현재 분사라는 거 맞습니까? 오케이. 시점 같은 표현 보입니다. 시점 관점 point of view 됐습니까? 오케이. 그 다음에 뭐뭐 하는 장점 보입니다. the advantage of doing 됐습니까? 오케이. 그 다음에 뭐뭐 하지 않고서 이건 좀 중학교 때 많이 했죠. without doing 됐습니까? 오케이. 그 다음 계속해서 B 가보겠습니다. 가볼까요? I겠죠. E 헐드는 무슨 뭐지? E라고 들렸는데? 아 그렇군요. 아 E라고. 아 그렇죠. 그렇죠. 이름들을 이음절로 읽으니까 뭔지 안 모르겠네. 이름절이죠. 그래서 아 E 이렇게 읽으면 안 됩니다. I. Emergency. You may have been very frightened and yet you managed to stay calm and clear headed. Okay, 그래서 하나 틀렸죠. 네. 한 문제인데 하나 틀렸어. 그냥 겁이 많이 났을 때. 호스텔 왜 그렇게 웃어야 되는데? 이걸 꼭 겁이 났던 게 틀림없다 이렇게 됩니까? 어? 이게 들어가니까 이건 뭐야? I'm sure 아니에요 이거 I'm sure? 어? 겁이 났던 게 틀림없었을 텐데 이렇게 해야 됩니까 꼭? 지금 어떤 언제 추측하고 있어? 확실한 과거 추측하고 있는데 뭐 may have been이야 must have been very frightened지 어? Okay, I heard about your terrible experience last week and I want you to know how proud we are. Okay, 뭐 이 부분에 대한 얘기 할 게 있죠? We are of the way you behaved. 그 다음에 the way 하고 you 사이에 뭔 일이 있는지 있죠. In an emergency. In an emergency에 대한 얘기. You must have been very frightened and yet yes에 대한 얘기 하면 되겠죠. You managed to stay calm and clear-headed. Managed to do에 대한 얘기 하면 되겠죠. 됐습니까? 그래서 I heard about your terrible experience last week and I want you to know how proud we are of the way you behaved in the emergency. 일단 how proud we are에 대한 얘기 좀 해주세요. 어, proud we are에 대해서 뭐 할 얘기 없나요? 아, I want you to know how proud we are of the way behave in an emergency. 간접 의문이죠. 그렇습니까? How proud are we가 How proud we are 우리가 얼마나 자랑스러워 하는지라는 것 의문사의 how고요 간접 의문문이죠 How proud we are는 오케이 그 다음에 the way하고 you 사이에 how가 언제 됐습니까? 그렇죠 You behaved in an emergency What a way? In the way 그런 식으로 in the way 여기다가 이렇게 how를 써도 되겠죠? The way how you behave in emergency 이렇게 쓰면 되겠죠? 당연히 안 되죠. 에? 이거 또 얘기해야 돼? 뭔 얘기할 건지 네가 얘기해. 어? 이 how는 뭐야? 관계 부사잖아. 의문사가 아니고. 그래서 계속 얘기해봐 뭐. 어쩐데 그래. How는 the way how 쓰지 않고 the way how 쓰든지 the way in 쓰든지 the way 네 알겠습니다.
됐습니까? 그 the way를 빼고 how you behaved. I want you to know how proud we are of how you behaved in an emergency. 이 the way 자리에 how를 써도 되겠죠. 근데 뭐 how가 너무 많이 나오죠. 이렇게 하면. 그래서 how 대신 the way를 선택했죠. 됐습니까? In an emergency가 뭐예요? 됐습니까? 언제 in an emergency에? 됐습니까? emergency room이 뭐야? emergency room? 응급실이죠. You must have been very frightened. Frightened. 너는 저 겁이 많이 났던 게 틀림없어. 됐습니까? 이거나 그거나. 예스에 대한 얘기 좀 해볼까? 예시, 예시 여러 가지 뜻이 있잖아, 그치? 네. 그쵸. 벌써 네, 또 뭐, 아직 그게. 또, 벌써도 아니고 아직도 아닌 것 같잖아, 이거. 예시 뭔 뜻인데. 그러나, 그쵸, 그러나. 네. 어? 그니까, and yet을 지우고 그냥 but. 이렇게 해도 됐죠. You must have been very frightened, but. You managed to stay calm and clear-headed. And? Yes. Yeah. Managed to stay가 뭐야? Managed to stay. 이렇게 해야 된다. 오케이. 바깥으로 뭐 해내다 할 때 managed to do, managed to do. Happen to do는 뭐였죠? Happen to do. Happen to do는 뭐였죠? Happen to do. To do 하는 것을 일어나다 뭐 이런 얘기입니까? happen의 뜻은 뭐가 무엇입니까? happen 뜻은 뭐 중1한테 물어봐라, 초딩한테 물어봐라 다 알지. happen이야 당연히 일어나도 발생하는지. happen의 같은 말은 take place. happen 투수가 뭔 뜻이냐고. happen 투수. 네? 우연히 어떤 일이 발생하다죠 이건. manage to는 가까스로 겨우 뭐뭐 해내다고요. 얘는 겨우 뭐뭐 해내다, 용케 뭐뭐 해내다. happen 투수는 우연히 뭐뭐 하다죠. 네? 네. 오케이. 그래서 I heard 누가 뭐 했대요? 내가 들었죠. About your terrible experience. 언제 있었던? 지난주에 있었던 너의 끔찍한 경험에 대해서 들었고. And I want you to know. 누가 알기를, 누가 알기를 원하는 거야? 우리를 아는 거죠, 그렇죠? 난 네가 알아줬으면 해. 어? 난 네가 알아줬으면 해. I want a to do잖아. 난 네가 좀 알았으면 해. 뭘 알아줬으면 좋겠대. 우리가 너를 얼마나 자랑스러워하는지를 네가 좀 알아줬으면 좋겠어. 우리가 너를 얼만큼이나 자랑스럽게 how proud we are of you인지를 어? I want you to know. 네가 좀 알아줬으면 좋겠다고. 난 네가 좀 알아줬으면 좋겠대. How proud we are. 뭐에 대해서? 그 방? 뭐야? 그런 방식. 누가 뭐 했던 방식? 네가 긴급 상황에서 네가 행동을 했었던 그 방식에 대해서 우리가 얼만큼이나 자랑스러워하는지 네가 좀 알아줬으면 좋겠어. You must have been very frightened. 너는 분명 엄청 겁을 먹었던 게 틀림없을 테지만 그러나 you meant to stay calm and clear-headed. 넌 뭐 한대요? 원래 좋았다? 맑은 마음 같은 거. 술 마시지 않은 이런 상태 같은 거를 유지할 수가 있었다. C. 다음은 과학 사이트 잡지에 실린 기사 중 일부분이나 뭐 A를 해석하라고요. Spider suit should have been hearing요. 그 다음에 맞으면 T 아니면 F 하라네요. 오케이. 그래서 Spider-Man suit should have been very should have been hairy 의 뜻은? 오케이. 영화가 개봉되고 나서 하는 얘기죠. 털이 북실북실 나 있어야 됐는데 그렇지가 않았다. 오케이. 그래서 여기에 뭐 어떤 정보인지, 요 부분은 어떤 정보인지 이런 얘기 좀 해보고. 그다음에 scaling tall buildings may have been easier. scaling에 대한 얘기 좀 해보고. scaling tall buildings may have been easier if spider suit had been covered in thousands of tiny hairs. 뭐 had been 대한 얘기, had been covered. If 대한
1000 tiny hairs. 다음에 new research suggests to scientists knew that spiders use claws to cling to rough surfaces. cling. cling은 A를 시작하는 같은 말 좀 얘기해 주고. 다음에 rough surfaces. But until now, no one knew exactly how spiders stuck to the smooth surfaces so well. How will they 얘기 좀 해 주고. 다음에 cling to 같은 S 시작하는 같은 말이네요. Even when upside down. 여기에 뭐가 생겼는지 좀 The researchers looked at the claw tufts on the feet of a jumping spider. The claw tufts the claw tufts are made up of 뭐 여기에 대한 얘기 fine hairs 여기에 대한 얘기 The tuft of hair at the tip of each foot helps the spider to grip 여기에 대한 얘기 오케이 okay, 일단 스케일링 tall building 스케일링에 대한 얘기 좀 해요 스케일링 오케이 동명사다 스케일의 뜻은 뭐예요? 그러면 같은 말을 쓰기 시작하는 게 뭐가 있네? 클라이밍 클라이밍 tall buildings 해도 되겠죠? 네. scaling tall buildings climbing tall buildings may have been easier may have been easier에 대한 얘기 좀 해주세요 may have been Okay. 그렇죠. 그렇죠. 언제에 대한 얘기하는 겁니까? Okay. 그러면 그렇게 생각하겠습니까? 더 쉬워서 쓸 수도 있겠다죠, 이거. 네? Scaling tall buildings 하는 것이 may have been easier 해서 쓸 수도 있겠어. If the spider suit had been covered in thousand tiny years. If에 대한 얘기? 만약 스파이더맨의 슈트가 지적해서 있었다면 무엇으로? 네. 뭐 had been covered에 대한 얘기 해볼까요? 과거 완료 시제다 그러면 이 전체 문장에 대해서 여기까지라고 보면 이거 뭐 그냥 뒤에 붙인 거니까 이 부분 Scaling tall building may have been easier if spider suit had been covered in thousand tiny hairs 이 부분에 대해서 뭐 좀 할 말 없나요? 뭐 할 말 없나요? 요런 거, 요런 거, 요런 거 봐서 뭐 하고 싶은 말 없어? 과거 가정법 뭐? 뭐 명칭이 뭐라고? 아니 아니 가정법 뭐래? 가정법 과거 완료죠 이거 응? 네. 그쵸 가정법 과거 완료에 대해 생각나는 거 좀 얘기 좀 해봐 가정법 과거 완료 그렇죠 과거에 대해서 과거에 실제로 그렇지 않았던 것에 대해 얘기하는 거죠 맞습니까? 그럼 이거 직속법으로 좀 바꿔줘야지 맞습니까? 그러니까 scaling tall buildings는 may have been easier 할 수도 있었는데 안 그랬어 이런 얘기잖아 과거에 easier 할 수도 있는데 그렇지 않았다는 얘기하는 거다 쉬웠을 수도 있었을 텐데 멍청이들 if, 만약 과거에 어땠다면 if Spider-Man's suit had been covered in thousand tiny hairs 이었었다면 신문기사잖아 신문기사인데 뭐 결국 영화가 개봉하고 나서는 계속 기사라며 영화 보고 와서 하는 얘기잖아 그러니까 우리말로 과거에 더 이 부분 스케일링 터프팅 하는 게 과거에 더 쉬울 수도 있었는데 과거에 더 실제적으로는 더 쉽지 않다고 얘기하는 걸로 바꾸면 되고 만약 어땠더라면 스파이더맨의 수트가 이거 원래는 과거보다 더 과거에 대한 얘기하는 건데 이건 그냥 과거의 사실이 아닌 거죠 그리고 이 과거의 사실이 아닌 걸로 이렇게 하면 되죠 직속법을 바꿔달라니까 What's easier? What's
Feeling obedient was easier because if we because 로보다 because it was covered of tiny hairs. 틀리죠. 뭔 소리 하는 거야. 과정부 과거 완료라매. 과정부 과거 완료면서 과거에 실제로 이랬어요 안 이랬어요. 아니 했는데 뭔 소리 하는 거야. 네가 쓴 건 스캐닝 타운 엔딩스 하는 건 어쨌다. 이지어 했었대잖아 넌 지금. 왜? 스파이더 수트가 뭐 했기 때문에 was covered in thousands of tiny hairs 했었기 때문에 쉬웠다라고 했잖아. 그럼 얘가 지금 이 사진이 아니고 어떤 사진이 찍혀 있어야 돼? 털이 막 숭숭 나 있는 걸 입고 있는 네가 쓴 문장은 털이 있는 거 사진이네. 이렇게 돼야 되겠죠? Scaling toe bendings was not easier. 어? Because Spider-Man's suit wasn't covered in thousands of tiny hairs 했었기 때문에 덮여있지 않았었기 때문에 덮여있 wasn't로 바꿔야 되겠죠? wasn't covered in thousands of tiny hairs 했었기 때문에 뒤에 올라가는 게 내가 보기엔 어떻지 않았다? 쉽지가 않았어 라고 뉴스 리서치가 뭐한다? 서제스트 한단 말이죠. 어떤 연구를 했어. 거미에 대한 실제 스파이더맨에 대한 연구를 한게 아니고 거미에 대한 연구를 해봤더니 그랬더라. 그러니까 앞부분에서 지금 얘기하고 싶은 얘기는 벌써 이 뒤에 나올 얘기가 다 보여요. 어? 거미가 이렇게 벽을 타고 자랄 수 있는 이유가 누구 때문이다? Tiny hairs 때문이죠. 그래서 거미 몸에 특히 발에 있는 tiny hair 덕분에 이렇게 한단 말이에요. 그 tiny hair가 마치 벨크로와 같은 역할을 한단 말이죠. 네? Scientist knew 누가 뭐 했냐? 일단 뭐 cling to에 대한 A로 같은 말, 뭐 S로 같은 말 이런 얘기인데 뭐가 있네? A는 취소. 이건 수동태로 해야 되는데 S로 시작하는 같은 말이 뭐가 있네? 클링투 러브 서피스 모르겠어요? 아, 여기 있네. Scientists knew that spiders use claws to stick to rough surfaces. 아, cling to, stick to 같은 말. Then now, how에 대한 얘기? How 그러면 얘는 뭐야? 의문사죠? 오케이, 어떻게 stuck to smooth surfaces를 so well 하는지라 는 것을 어떻게 하는지 그러니까 Even when에 대한 얘기. Even when. When spiders stop. Even when they are upside down이겠죠. Even when they are upside down. 심지어 그들이 거꾸로 있을 때에도 라 뜻이니까. Even when they are. 안 중요하죠. 날렸죠. 먼저 뭐 무슨 날라가겠어. 데이 날라갔겠죠. 그럼 R는 뭐가 됐겠어. R는 being이 됐겠지. 혼자 있겠냐. 데이가 없어졌는데. 어? being도 없어졌죠. 왜? 이거 뭐야. 이거 분사구문이잖아. 접속사를 놔둔 분사구문이네. being은 안 중요하니까 생략할 수 있다. 분사구문에서 배웠잖아. 됐습니까? When 원래는 even when being upside down이었죠. 그리고 원래는 even when they are upside down이었죠. 분사구문에서 지금 다 날아가 버린 분사구문이. 그다음에 tough가 왜 tough? 뭉치. 뭐 hairs하고 같은 얘기겠네. 그다음에 be made up of가 뭐야? be made up of. 뭐로 수동태네요. fine에 대한 얘기. 그리고 여기 본문에 t로 시작하는 같은 말 나오네.
그렇죠. 타인이죠. 그러니까 fine은 이건 여러 가지 뜻이 있어, 그렇지? fine. 여러분 제일 먼저 배운 fine의 뜻, 좋은, 괜찮은. 그다음에 또 벌금. 그다음에 여기서 뭐? 미세한. 됐습니까? fine은 좋은. I'm fine 할 때도 있고요. 그다음에 벌금. 그다음에 여기에 미세한. 다의어 알아두시고요. 다의어, 다의어 때문에 인기가 짜증나게 된다 했죠. Fine hairs는 좋은 털이겠냐? 아니고 미세한 털이라는 겁니다. 오케이. 그 다음에 to grip. 일단 grip의 뜻은 뭐예요? 그렇죠. 오케이. 뭐 H로 시작한 비슷한 말이 있죠? hold나 hang. hang on. 이런 것도 있죠. to hang on. to hold. 그 다음에 이 to에 대한 얘기 좀 해주세요. 명사, 명형부? 당연히 명사형법이죠, 그쵸? 이거 안 보이시나 봐요. help, a. 누가 뭐뭐 하는 것을 도와준다. help가 사용동사니까 to를 생략할 수 있겠다. 누가 아닐까요? 예, 중학교 때 그동안 이런 거 다 배웠잖아, 그치? 됐습니까? 여기 보니까 중학교 때 배웠던 가정부 과거 완료도 보이고요. 그쵸? 중학교 때 배웠던 간접 의문문도 보이고요. 중학교 때 배웠던 분사구문도 보이고요. 수동태도 보이고요. 됐습니까? help A, do. 준사형 동사 이런 얘기도 보이죠? 됐습니까? 오케이. 그래서 scaling tall buildings 하는 것은 may have been easier. 이런 느낌이죠. 뭐에 건물, 높은 건물을 기어 올라가는 것이 더 쉬웠을 수도 있었는데, if spider's suit had been covered in thousands of tiny hairs, fine hairs. 만약에 스파이더맨의 복장이 아주 수천 개의 미세한 털들로 덮여 있었더라면, 그런데 과거에 내가 보았던 영화엔 그렇지 않았고, 그렇기 때문에 뭐 사실 뭐 쉽지 않았지 않았지만 하여튼 더 쉬웠을 수도 있었을 때라고 아쉬움을 나기 위한 뉴 리서치가 뭐한다? 제안한다 라기보단 제기한다. 문제점을 제기한다. 이 영화 잘못 만들었어요. 어? 그러니까 애가 털이 부숭부숭 나있어. 스파이더맨 저게 아니고 막 몸에 털이 막 나있어. 근데 왜 저래? 지금 여자 관객들 되게 좋아하겠죠. 아 징그러워 이러면서 안 좋아하죠. 그러니까 매끈하게 하는 거죠. Scientist knew. 누가 언제 뭐 했대요? 오케이. 과거에는 알고 있었죠. That spiders use. 여기는 왜 you하고 use하고 비교 없으신 얘기해 주세요. 이거 시제일치에 파괴되고 있죠. 지금 시제일치가 파괴됐잖아. 아, 학자들이 알고 있어. 아, 거기들이 사용한다고. 뉴스, 아, 그렇죠. scientific fact이죠. 이게 fact라서 그래서 시제일치를 하지 않는 거죠. 과학자들이 과거에는 알고 있었어. 과거에 알고 있었던 얘기는 과거 실험 결과라든지 관찰 결과에 대해서 이미 알고 있었던 거죠. 이거는 팩트죠. 누가 뭐 한다라는 거, 이 내용상 뭐기 때문에 내용이 거미들이 사용한다, 뭘 사용한다, 발톱을 사용한다, 왜 거친 표면에 달라에 붙어 있기 위하여. 그렇습니까? 예, 그러니까 뭐뭐 하기 위해서 무엇을 사용한다 이런 구조고요. 그 사용한다는 거는 팩트이기 때문에 used 하는 게 틀리는 거죠, 이거. 그렇습니까? But until now, 그러나 요즘? 아니 요즘이란 뜻이다. 나와 있어. 지금까지는 no one knew exactly 누가 뭐 했대요? How spiders stuck to smooth surface so well? 거미들이 왜 그런 편에 잘 예, 얘는 왜 팔아먹습니까? 얼마나 잘... 아 얼마나 뜻이다. 어떻게 좋아? 아까 했잖아 간접의문이라며. 네. 어떻게 달라붙어 있었는지를. 네. 누구한테? Rough surface에 받는 말 뭐?
surface. 거친 표면 rough surface, 매끈한 표면 smooth surface. 그렇게 잘 어떻게 거미들이 그렇게 잘 매끈한 표면에 달라붙어 있었는지는 정확하게 모르고 있을까? 그렇습니까? 예, 얘도 사실은 뭐 따지면 stuck to가 아니고 뭐 해야 돼요? stick to 해야 되겠죠. 그렇습니까? 예, 이거 stick to 하는 게 맞습니다. 그리고 근데 글 쓰는 사람이 실수한 거고 CJ7을 해버렸습니다. 이게 안 해야 되는데 이것도 팩트죠. 됐습니까? 어떻게 그렇게 잘 매달려 있는지를 정확하게는 몰랐단 말이야. 매끈한 표면, 유리 표면이라든지 뭐 이런 거에 달라붙어 있더라. 애들이 안 미끄러지고 미끄럼 타고 있는 거미를 본 적이 없더라 이 말은. Even when they are upside down, 그들이 심지어 어떻게 있을 때조차도 거꾸로 뒤집혀져 있을 때마저도 위에도 매끈한 표면에도 달 거꾸로 매달려 있더란 말이야. 그래서 the researchers가 뭐 했대요? 응? 어, 발톱을 관찰했다. 그렇죠. 발톱에 있는 털이죠. 뭐에 나 있는? 누구의 발에? Jumping spider의 발에 붙어 있는 털 뭉티기를 자세히 관찰했대요. The clothes tops are made of fine hairs. 그래서 뭐? 그 발톱 털 뭉티기는 미세한 털로 구성되어 있더라. The top of hair at the tip of each fishy foot이 뭐의 뭐의 뭐 뒤에서 막 난리 났네요. 뒤에서 막 계속 꾸미네. 뭐의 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 뭐가 각 발의 끝에 있는 털의 뭉텅이가 털 뭉텅이가 각 발에 있는 발 끝에 있는 털 뭉텅이가 누가 뭐 하도록 거미가 꽉 붙들도록 도움을 줍니다. 그렇습니까? 그래서 뭐 우리 손에 털 나 있으면 뭘 잘 달라붙게 두드려 거꾸로 그렇죠. 그렇죠. 손에 막 털이 막 부슝부슝 나가지고 벨크로처럼 됐습니까? 옷 막 입을 때 있죠. 아 붙었어. 옷 입기 졸라 힘들겠죠. 옷이 달라붙어서 됐습니까? 그래서 맞으면 T, 틀리면 F 아래요. 읽어볼까요? Spiders can cling to smooth surface even when they are upside down against the fine hairs on their claw tops. 맞습니까? 오케이, 여기에 뭐 보이십니까? 아까 얘기했던 거 여기 나왔잖아. 맞습니까? 오케이, 얘는 뭐로 바꿔 쓸 수 있다고? Cling to는 뭐? Sticking to입니까? Can sticking to? 어? Can stick to the surfaces even when they are upside down thanks to fine hairs on their claw tops. 됐습니까? 오케이, 이렇게 해서 이제 뭔가가 좀 바뀌겠죠? 이렇게 한 다음에 쭉 치우면 오케이, 그래서 우리가 지금까지 배웠던 이 과의 제목이 뭐였더라? 조동사죠. 조동사 마무리 시험 준비해 주시기 바랍니다. 됐습니까? 풀어서 제출하셔도 되고요. 마음대로 하세요. 풀어 제출하는 게 낫겠다. 그러니까 마무리 시험 숙제 제출. 오케이, 이거는 선생님 할 일이고요. 그 다음에 읽기 이거 보도록 하겠습니다. 와우. 그렇죠. 대단한 읽기야. 빨리 하고 싶었죠? 네? 안 그렇습니까? 오케이, 그래서 11-12는 숙제로 냈죠. 네. 좋아하실 줄 알았습니다. 지금 슬슬 이제 고등학생이 되니까 이게 반항기가 좀 느네요. 그렇죠? 미쳤죠. 그렇죠? 또 이렇게 탁탁 이렇게 때려줘야 될 것 같아요. 그렇죠? 여기 자리 자식아! 말면서 좋아하네요. 기대하고 있나봐요. 만든 걸. 오케이. 11. 오케이. 그래서 하나씩 살펴보도록 하겠습니다. 잘 지켰습니다. 오케이. Number? Number 11. Category? Love. Title? How to reject a guy. Okay. How to reject a gay guy. 되게 좋아하네요. Reject 반대말이 뭐든가요? Reject 반대말은 accept죠.
Accept 또는 approve 이런 게 있고요. 맞습니까? 오케이, 그 다음에 캐피털 락이 걸려있네. Guy is into you so much that he sticks. 그래서 be into 예문 뭐가 있던가요? He is into something in a big way. 그렇죠? Okay, in a big way 이건 뭐겠어요? 굉장히 그럼 be into의 뜻은? 그렇죠. 맞습니까? I'm into you. 난 너한테 푹 빠져 있어. 이런 얘기죠. 맞습니까? Okay, be into 어디에 푹 빠져 있다. 그다음에 so 뭐한 so예요? 그래서 아도브 뭐면서. 네, that 뭐한 뜻이에요? 그래서. 맞습니까? 그래서 이 that의 뜻은 뭐다? 그래서죠. 맞습니까? 다른 방식의 표현법. A guy is into you so much that he sticks around you all the time. 이 문장을 통째로 어떻게 해도 된다? 직선. 예, 그래서 뭐? A guy is into you so much to sticks around you all the time. 예, a guy is into you too much to sticks around you so to stick around you too much all the time. A guy is into you too much. 어떤 놈이 너에게 어찌 빠져 있다? 너무 많이 빠져 있다. To stick around you all the time. 뭐 하기에는 너에게 늘 붙어 다니기에는. 그래서 붙어 다닌다 안 붙어 다닌다. 투투 용법이냐 이게? 네? 투투 용법 같은 소리 하고 있네. 이 문장의 또 다른 표현 방법은 뭐? A guy is into you much enough. To stick around you all the time. Oh God, 이거 지금 so that이고 여기에 하자 해요 안 해요? 어? 하니까 to가 아니고 enough to죠. A guy is into you much enough. A guy is into you much enough. 뭐 할 만큼 to stick around you all the time. 근데 여기에 뭐가 방금 내가 방금 얘기했는 것 중에 뭔가 한 것도 틀린 건 몰라요? A guy is into you so much is to stick around you all the time. 그래서 뭐가 틀렸죠? Enough which다. 아, 충분히 많이야. 충분한 많음이야. 그럼 당연히 much enough지. 어? 무슨 enough much야. 내가 말한 것 중에 틀린 건 이거죠. A guy is into you much enough to stick around you all the time 이라고 하면 안 된다는 말이죠. 당연히 왜 stick around you가 아닙니까? 그냥 stick around all the time이니까. A guy is into you much enough to stick around all the time. A guy is into you much enough to stick around all the time. 왜 이렇게 해야 되죠? 몇 문장이야? 문장. 목적어, 뭐 이유가 벌써 있는데 또 stick around의 목적어 이유를 또 씁니까? 응? 했어 안 했어? 했어. 개포도 모르구만. You want to reject him, but you don't want to be too obvious in your effort to discourage him. 그래서 obvious에 대한 얘기. Okay, obvious 예문 뭐가 있나요? For lest he is now it's too obvious that we win the game. For lest is nowhere. 그다음 뭐? It's too obvious that obvious that. OBIOUS 맞죠? OB
The rest is nowhere. It's obvious. It's too obvious that we win the game. 그래서 nowhere. 아무고 나머지는 문제가 안 돼. It's too obvious. 어떻다? It's too obvious. 어떻다? 오케이. 너무나도 명백하다. 가주어 진주어 구문이죠. That we win the game. 하? 이것은. 오케이. 잘 써놨고요. 네, obvious의 반대말은 뭐든가요? unclear. vague. 책 이 본문에 vague 나오는 것 같은데. 이 글에 vague 안 나온다고? 안 나와요? 네. vague도 알아두세요. 있습니까? free time. 명확하지 않은 vague. obvious vague. 서로 반대말로 꼭 알아두시기 바랍니다. 고등학교도 많이 나오니까. 그 다음에 effort to discourage. 맞나요? 아, to discourage에 대해서 묻구나. 맞나요? 네. To discourage 명형부 물었겠네요. 네. 뭡니까? 부사적이죠. 그렇죠? 그래서 but you don't want to be too wasting your effort to discourage him. 당연히 무슨 조건? 이게 무슨 부사적이야. effort는 effort인데 어떤 effort? to discourage him 하기 위한 effort죠. 형용사적이지 무슨 부사적 같은 소리하고 있니? 뭐라는 거야? effort to do, time to do. 어? 뭐뭐 하기 위한 시간, 뭐뭐 하기 위한 노력. 형용사적이잖아. A friend of mine had this problem and handled it in the most tactful way I've ever seen. Okay, handle 다양한 의미가 뭐가 있나요? 처리하다, 만지다, 처리하다, 만지다, 거래하다, 손잡이. 여기서 뜻은 처리하다. 그럼 T로 시작하는 같은 말은 뭐가 있던가요? 동의어 찾아온 거. 아, 일단 동의어 찾아온 건 뭐가 있어요? deal with은 뭐 control 좋네요. 또 T로 시작하는 뭐가 있을까? and treated it in the most attractive way. deal to with, deal의 과거형은 deal의 3단변신 deal, deal to, deal to죠. deal to with it most attractive way. controlled it in the most attractive way. 예, 그 다음에 핸들이 들어가 있는 예문 뭐가 있던가요? 이 뜻으로 다루다 처리하다는 뜻으로 사용 찾은 예문 뭐가 있나요? I don't expect you to handle that problem. Handle them yourself. I don't expect you to handle them yourself. 그렇죠. 나는 네가 그들을 네가 스스로 처리할 수 있을 거라고는 기대 안 한다. I don't expect you to handle them yourself. Okay, 좋은 예문이었고. Okay, 그 다음에 tactful에 대해서 주장한 거. 일단 예문, tactful이 들어간 예문 뭐가 있을까요? 안 찾아왔고요. 그렇죠? tactful. 오케이, 그래서 나는 어떤 요령 있는 방법, tactful way를 찾으려고 노력했다. 그니까, 오케이, a tactful way of telling 이런 거네요. 말하는 요령 있는 방법, a tactful way of, tactful way of. That wasn't a very tactful thing to say. That was not a very tactful way to say. 그런 말은 눈치 있는 말이 아니야. A tactful way, tactful thing to say. That wasn't a very tactful thing to say. I'd be a little tactful if I were you. I'd be a little tactful if I were you. 과거 과거죠. I would be a little tactful. 나라면 더 눈치가 있었을 텐데. If I were you. 내가 너라면. 내가 현재 너라면. I'd be a little tactful if I were you. Tactful 이런 눈치, 그러니까 센스 있는 감각 있는 전략적인 이런 뜻으로 쓰인다는 거.
그다음에 tactful의 동의어는 뭐가 있나요? 어? witty. 좋네요. 재치 있는 witty 또? W-A-G-G-I-S-S-H. waggish. 이건 좀 익살스러운 웃긴 funny의 뜻으로 알아두시고 동의어로 보기엔 조금 뭐 물론 뭐 찾다 보면 비슷한 뜻도 있겠지만 그다음 계속해서 아이 앞에 일어난 일 뭐라는 뜻이야? 못 맞는 대시죠? 그렇죠? 관계대명사 대시죠. 여기에 the most 보입니까? The most tactful way that I've ever seen. 관계대명사 대시를 선행사가 이러한 비교급이 아니 뭐야 최상급이 사용됐기 때문에 관계대명사 위치 같은 건 선호하지 않고 대시 써야 되는 거할때 했던 그거죠. 그러니까. Instead of telling the young man that she found it tiresome to have him around so much, she devoted herself to introducing him to every girl she knew. 그래서 일단 모태에 대한 얘기 뭐 하는 놈입니까? 오케이. 이거 뭐안 보입니까? 이거 tell A, B. 겉 만든 대시죠. 사형식인 거. Instead of telling 누구에게, the young man에게 무엇을 that she found it tiresome to have him around so much라? 이런 거. 맞습니까? 오케이. 그래서 직접, 아, 간접, 아니, 아니, 직접 목적어를, 직접 목적어가 문장이라서 직접 목적어 전체를 포장하려고 나온 겉 만든 대시죠. 그 다음에 it. 이에 대한 얘기? 택트풀 데이가 있으면 딱 오케이 그러면 to have him around so much에 대한 얘기? 명형부야 잠시만요 가주어 진주어 가주어 선생님이 말하는 것처럼 지친다. 한 50%밖에 못 줘. 가목적어, 진목적어죠. 어? 가주어, 진주어 같은 소리 하고 있네. 가목적어, 진목적어죠, 이거. 그럼 이 문장에서 가목적어, 진목적어 따위가 쓰인 이유가 뭐죠? 슬슬 옛날 배웠던 게 머리에서 되살아 나야죠. 배웠다. 가목적어, 진목적어. 어떻게 쓴다라는 거. 예, 여기에 목적격 보호가 나와 있죠. 매정식 문장이다. 오형식 문장이죠. 만약에 감목적어 진목적어 구문이 없었다면, She found to have him around so much tiresome. 이럴 뻔했죠. 이렇게 오형식 문장에서 목적어와 목적격 보호가 나오는데, 목적어가 이와 같이 구나, 절이라서 길어지면, 이 문장이 그러니까 it, was tiresome이 바로 돼야 되는데 it was tiresome 이 문장 it she found it tiresome she found it tiresome to have him around so much 해석은 뭐야? she found it tiresome to have him around so much 해석이 뭐예요? found 그녀가 뭐 했대요? 그녀가 알아차렸죠? 뭐 하는 것이 그를 그가 주변에 늘 있는 것이 그렇게 많이 있는 것이 어떻다라는 것? 손가시다라는 것을 깨달았었다 이런 문장이죠. 그렇죠? 그렇기 때문에 진목적어가 너무 길기 때문에 이거 같이 가목적어, 진목적어 구문을 쓴다라고 얼마 전에 배웠죠. 그렇죠? 한몇달 전에 배웠더라? 한 5개월 좀 전에 배웠잖아. 그렇잖아. 저 5개월 전에 배웠으면 까먹는 당연하지, 그렇죠? 맞습니까? 오케이, 그 다음에 she devoted herself to introducing him. 그래서 devote A to B, devote A to B가 무슨 뜻이야? devote A to B. 비밀을
A를 B에게 헌신하다란 뜻이죠. A를 B에게 헌신하다. Devote A to B. A를 B에게 헌신하다. A를 B에게 완전히 몰입시키다. 오케이, 그래, introducing에 대한 얘기 해볼까요? introducing은 뭐예요? 아이엔지에다가 물어봤으니까 동명사냐 현재 분사냐 그 질문이죠. 뭔데요? 동명사죠. 그렇습니까? 그래서 이투는 뭐다? 이투는 뭐한 투다? 전치사의 투란 말이죠. 아, 그 대답이 이렇게 느립니다. 어? 그녀 자신을 뭐하는 것에게 소개시켜 주는 것에 헌신했다. 그러니까 열심히 소개를 시켜줬단 얘기죠. 그 다음에 arrange for에 대한 얘기. arrange for a to do가 뭐예요? arrange a가 뭐뭐 할 계획을 찾아 짜다. 그래서 예문은 뭘 찾아왔나요? I will arrange for Carl, C-A-R-L인가요? C, Carl, 사람 이름이에요. I will arrange for Carl to meet you. To meet you where? 나는 칼이 너를 역에서 만나도록 뭐할 것이다? 계획을 짤 것이다. 준비할 것이다. 그렇습니다. Arrange, 뭐 하다? 준비하다. 그렇습니까? 그 다음에 drop by가 뭔 뜻인데? drop by. 그럼 예문 뭘 찾아왔나요? drop by. I will drop by your house. 난 니네 집을 잠깐 들릴 것이다. I will drop by your house tomorrow morning. 뭐 이런 거 하면 되겠네요. 그다음에 a few weeks was all it took for him to click with one of these girls. A few weeks was all it took. A few was all it took. 일단 이 a few weeks was all it took이 전체적으로 뭔 뜻이에요? A few weeks was all it took. 야, A few weeks was all it took은 단지 몇 주가, 여기 take의 뜻이 중요하죠, 여기에. took, 뭔 뜻으로 쓰였어, 이거? 시간이 걸리다란 뜻으로 쓰였잖아요. it takes 5 minutes, it takes 3 minutes to cook this 라면. 이런 데 쓰이는 그 take죠. it takes 3 minutes, it takes 3 minutes 몇분 걸린다? 3분 걸린다. to cook this 라면. 뭐 하는 것은? 이 라면 요리하는 것은? 그러면, it takes 3 minutes for me to go there는 뭐야? It takes 3 minutes for me to go there. 그렇죠. It takes 3 minutes. 3분 걸린다. For me. 누구로서는? 나로서는. To go there. 거기 가는 것. 내가 거기 가는 건 3분 걸리는 뜻이죠. 그렇습니까? 그러면 여기에 take는 했고요. 그러면 a few weeks was already took. 뭔 뜻일 것 같아요? 몇 주가 뭐 했던, 걸렸던 전부였다. 그렇습니까? 영어스럽게 하면 몇 주가 시간이 들었던 것의 전부였다. 꼴랑 몇 주면 충분했어. 이런 뜻이죠. 우리말스럽게 하면. 꼴랑 몇 주면 충분했어. A few weeks was already took. 단지 몇 주면 충분했습니다. 단지 몇 주만이 걸렸습니다. 그럼 이순 뭐한 놈이야? 과목적어다. 진목적어는 뭔데? 가주어죠, 가주어. 그럼 진주어는 뭔데? To click with one of these girls가 진주어죠. 그러면 그 다음에 a few weeks는 암만 길어봤자? 암만 길어봤자? A few weeks잖아. 암만 길어봤자. They was? 왜 they was가 돼 있지?
A few weeks were 아니야? A few weeks were only to가 아니야? 근데 왜 a few weeks were가 아니고 왜 a few weeks was냐고? It was or it took? 이렇게 되나? It was or it took. Oh, it was a few weeks or it. 뭐 그렇게 됐나요? 어 few weeks를 뭐로 보고 있다? it으로 보고 있죠. it. 어? a few weeks를 어떤 시간의 단위로서 누가 뭐 하는 데 걸린 시간 단위? 그가 to click with one of these girls 하는 데 걸린 어떤 시간 단위로서 단수로 보고 있습니다. 그래서 was인 거죠. 어? 그놈이 딴 놈이 딴 년이랑 붙어 다니는데 걸리는 그 시간의 한 단위로서 보고 있는 단수 취급하는 거고요. 예? 그 다음에 계속해서 get along 뭔 뜻이야? get along get along 뭔 뜻이야? 그럼 예문? I can't get along on such a small thing. Oh, 수입 income income. 뭐? I can't? Get along on such a small thing. I can't get along on such a small income. 뭔 뜻인데, 그거? 나는 살아갈 수 없다. 너한테 잘 I can't get along. 나는 잘 지낼 수가 없어. On such a small income. 그렇게 적은 수입으로는. 그렇죠. 엄마들이 아빠들한테 많이 하는 얘기죠. 나돈좀 벌어가, 이 자식아. I can't get along on such a small income. 그냥 grateful 뭔 소리예요? 감사하는. 그럼 동의어는 뭐가 있나요? Thankful 있죠. 또? 스펠링? OBLIGET. ET? 이거 맞아? 오비엘아이지이티? 이거 맞아? 아닌 것 같죠? 잠깐만. 개코가 같이 찾아왔죠? 뭘 찾아온 거야? 이건, 응? 도대체 뭘 찾아온 겁니까? 다시 thankful 말아놓든지 이상한 건뭐 찾아와가지고 난 grateful 들어간 예문 뭐? I'm grateful from the bottom of my heart. 난내 마음 깊은 곳으로부터 너에게 감사한다 뭐 이런 얘기 I'm grateful from the bottom of my heart. 오케이, 그 다음에 계속해서 brought them together, bring together, bring together가 bring a together가 뭐든가요? 그렇죠? a를 합쳐준다. 그 다음에 be rid of가 뭐예요? be rid of. 그럼 같은 말, remove죠. 이렇게 be rid of, remove, 제거하다. 오케이, 그럼 보겠습니다, 이제. 이건 뭐지? 기출레드 먼저 왔더라고. 들어가서. A guy is into you so much. 누가 뭐 한대요? 남자가 너에게 그야 빠졌어요? 매우 많이 빠져있죠. A guy is into you so much that that is kiss around you all the time. 그래서 됐습니까? 오케이. 웬놈이 너한테 엄청 많이 빠져있어서 그래서 그가 sticks around you. 여기에 sticks 바꿔 쓸수 있는 거 뭐가 있죠?
아, 스톡으로 바꿀 수도 있다. curling. Clings around you all the time. 맨날 붙어 다녀. You want to reject him. 너는 그를 거절하고 싶어 하지만, but you don't want to be too obvious in your effort to discourage him. 뭔 소리야? 원래 You don't want to be too obvious in your effort to discourage him. 뭔 소리야? 너는 원하지 않는다. 또 원하지 않는다. 뭐를? 분명히 너무 티가 나는 것을. 너무 티가 나. To be obvious. 너무 티나는 걸 원치 않아. 무엇에 있어서? 많이 모르겠어요. 어떤? 그를 그렇게 하지 못하게 하는 데 있어서 네가 애쓰는 점을 너무 티가 나고 싶진 않아. 좀 그러지 마세요. 에이 새끼야. 응? 저한테 좀 그만해. 이렇게 하고 싶지가 않다. You don't want to be too obvious in your effort. 됐습니까? 네 노력이 너무 티나고 싶지 않다. Want to be too obvious in your efforts. 뭐 하기 위한? Discourage him. 그래, 좀 그만 좀 말리게 하기 위한. Discourage 반대말 뭐죠? 아, courage? encourage겠죠? 어? 권장하다, 권유하다, encourage. 못하게 말리다, discourage. 낙담시키다. Courage는 명사로서 용기죠, 용기. 뭐 얘기하면 얘는 잘 간다. Here's an idea that may help you. 아, 얘 얘기하는데요. 뭐한 대시죠? 그렇죠. 그렇습니까? 여기에 뭐할 수도 있는, 너에게 도움이 될 수도 있는 아이디어가 있다. 네가 지금 스토킹 당하고 있는 거예요. 나너 좋아. 그렇다. 얘를 뭐 하지 않는, 너무 티나게 떼내지 않는. 그렇습니까? 저리 꺼져, 이 자식아! 접근 금지 명령 받을 거야! 이런 식으로 떼내지 않는 아이디어가 있단 말이야. 그렇습니까? Hey, a friend of mine had this problem and handled it in the most tactful way I've ever seen. 누가? 내 친구 중에 한 명. 자, 이걸 보고 이중소유격이라고 가르쳐주는 선생님도 있습니다. 이중소유격. 이중소유격은 어도 쓰고 싶고 마이도 쓰고 싶을 때 쓰는 게 이중소유격이래요. 그러니까 내 친구인데, 나의 친구인데, 마이 친구인데 몇 명이란 얘기도 하고 싶다? 한 명이란 얘기도 하고 싶다. 뭐가 안 되기 때문에? A my friend가 안 되기 때문에. My a friend가 안 되기 때문에 소유격이 오면 관사는 쓰지 않죠. 여태까지 여러분들 몰랐지요. 왜죠? 그렇게 영어를 배우면서. The my book 이런 거 없단 말이죠. A my book도 없고요. 그래서 이런 걸 이렇게 a book of mine, a friend of mine 이런 거 보고 이중 소유격이라는 명칭이 있습니다. 내 친구 중한 명이 이러한 문제가 뭔데? 어, this problem 뭐 대신 왔어? A guy is into her so much that he sticks around her all the time 하는 문제죠. 그렇습니까? 웬놈이 푹 빠져가지고 맨날 붙어 다니려고 하는 문제를 갖고 있어서 and handled the problem in the most tactful way I've ever seen. 내가 지금까지 본 가장 아주 전략적인 방식으로, 아주 똑똑한 방식, 스마트한 웨이로 문제를 뭐 했다? 핸들드, 해결했다, 처리했다. Instead of telling the young man that she found it tiresome to have him around so much, 까지, 뭐, 그 젊은 놈에게 말하는 대신에, 뭐라고 말하는 대신에, 그녀가 뭐 했다는 것을 그녀가 알아차렸다고. 어떻다고? 짜증나. 했습니까? 성가시다고. 아, 성가시네요. 뭐 하는 거? 그 남자가 늘 곁에 매우 많이 붙어 있는 거. 감옥적어, 진목적어라고 했죠. 그 남자가 그렇게 많이 늘 붙어 있는 게 타이어썸하다는 사실을 그 놈에게 말하는 대신에. 아, 좀 사람 피곤하게 하시네요. 이렇게 얘기한 대신에. She devoted herself. 그녀 자신을 뭐 했어요? 헌신했죠. 뭐 하는 거 내게? 그렇죠. 그 남자를 누구에게? 그녀가 알고 있는 모든 여자. 그녀가 알고 있었던 모든 여자에게 그 젊은 놈을 소개시켜 주는데 자기 자신을 헌신했다. 애써서 열심히 했단 말이죠.
She tried to introduce him, 이 말이죠. 응? Whenever she had a date with him, 그녀가 그와 데이트할 기회가 언제든지. 오케이. 그래서 그녀가 그와 함께 데이트할 때마다 she arranged for them to drop by the house of one of the female friends. 그녀가 뭐 했대요? 준비했다. 누가 뭐 하는 것을? She arranged for them to drop by. 뭐를 들른대요? 집은 집인데 누구야 집? 얘는 왜 팔아먹어? 여성 친구. 암컷 친구야? 그녀의 여성 친구, 여잔데, 여자친구도 있겠죠? 여자친구들 중한 명의 집에 drop by 하도록 뭐 했다? 준비를 해놨다. arranged 했다. A few weeks was all it took. 누가 모였대요? 누가 모였다? 뭐 했던? 걸렸던. 했습니까? 걸렸던 정부였다. 누구로서는? 뭐 하기에? 이 여자들 중한 명과 붙어 다니기에. 바퀴벌레 한 마리처럼 딸깍거리며, 클릭클릭거리면서, 짤깍짤깍거리면서 붙어 다니는데, 그 남자가 몇 주만 걸렸다. 바람둥이였단 말이야. And then, 그리고 그러면서, everyone was happy. 모두가 행복했다. 몇 명이야? 행복해진 사람? 지금까지 읽었는데, 여기에 모두는 몇 명인가요? 세 명이죠. 어? 이 곤란함을 겪었던 여자와, 그 여자 다 붙어 다녔던 남자와, 그 남자와 새로 사귀게 된 여자. 어? 둘이 내용이 파악이 안 되고 세 명이 모두 다 행복했단 말이죠. The new girl and the young man got along just fine. 그 새로운 여자와 그 젊은 놈은 그냥 좋게 좋게 잘 붙어 다녔고, and both of them were grateful. 둘다뭐 했다? 감사했죠. 누구에게? To my friend. 왜? For having brought them together. 그들 모두를 저 함께 연결시켜준 것은. 그래서 여기서 행복해진 사람 여기 나있잖아. My friend. 그다음 뭐? The new girl. The young man. 이세 명이 모두 행복했단 말이죠. My friend was rid of problem. 누가 뭐 했고? 나의 친구는 골칫거리를 제거했고, she still had the young man as a friend. 여전히 뭐로서? 친구로서 젊은 놈을 자주 만나고 있다. 맞습니까? 오케이. 그래서 그러면 to know에 나왔던 내용은 다 했고요. 뭐 여기에 이 내용 나와 있는 게 어딘가요? 그러면 to know에 해당되는 내용이 어딨나요? 그렇죠. She devoted herself to introducing him to every girl she knew. 너 같은 소리 하고 있네. She know가 있어. This problem, 이런 골칫거리, 웬놈이 달라붙어서 너무 피곤하게 구는 거. 그 다음에 들어갈 말. The authors. Okay, 그래서 author 뭔 뜻이에요? 글쓴이의 친구. 됐습니까? 오케이. 그 다음에 being direct and frank in expressing her feeling. direct에 대해서 사용한 거? 직접적인. 또 다른 뜻. 몸으로 향하다. 또 지도하다, 지시하다. 여기선 뭐? 지도란 뜻입니까? 직접적이죠, 직접적이. 여기 형용사라야지, 여기 be가 있는 거죠. 직접적으로 하는 것. being direct and being frank. frank, 뭔 뜻이에요, frank? frank, H로 시작하는 같은 말 뭐예요? honest, honest. 어떤? 정직한. 뭐 하는 데 있어서? 그녀의 감정을 표현한 in expressing her feelings 하는 데 있어서 직접적으로 솔직하게 되는 것 아니죠. 이렇게 얘기했으면 꺼져 이 자식아 이렇게 얘기했죠. You are really tiresome. You are really annoying. Get out of my sight. 내 눈앞에서 꺼져. 이렇게. Refusing to go on. Refusing to go on. 뭐 하는 것?
계속하는 것을 거절하는 것. 그러니까 리퓨즈는 누구처럼? 리퓨즈는 누구처럼? 원트처럼 투두만을 좋아한다. 뭐뭐 하는 것을 거절한다. Refuse to do. 네? Reducing the number. 뭐 함으로써? 숫자를 줄임으로써. 뭐의 숫자? 그들이 계속했던 데이트의 숫자를 줄임으로써. 데이트 횟수를 줄임으로써. 네? He. 오케이, 그래서 for her entire life의 뜻은 그녀의 전체 일생 동안. entire의 뜻은 오케이, 조사해 온 거. call so for her whole life, for her entire life. 그러니까 WHOLE 하고 똑같죠. 전체의. 그 다음에 he. 오케이, 뭔 소리야? 오케이, 그래서 얘는 뭐로 바꿔 쓸수 있었더라? 오케이, 뭔 소리야? 누가 뭐 했대요? To decorate the hall. 오케이, 명형부. 사용 꾸미기 위하여. Races do not matter when it comes to. 오케이, 그래서 레이스의 다양한 뜻. 인종, 경주, 시합, 경주하다. 여기서는. 오케이, 그러면 races do not matter when it comes to helping the poor의 뜻은. 오케이, 인종은 전혀 문제가 안 된다. Races do not matter. Races are not. Races do not matter. Races are not. Are not. 'Races do not matter. Races are not important.' 인종은 전혀 문제가 되지 않습니다. 중요하지 않습니다. When it comes to의 뜻은 에? According to는 실직행? 'When it comes to 뭐뭐에 있어서는 뭐뭐에 대해 말하자면 가난한 사람들을 돕는 데 있어서는 helping the poor 하는데 when it comes to helping the poor 하는데 races do not matter 인종은 전혀 문제가 되지 않는다 됐습니까? 오케이 네. 시간이 다 됐잖아 아이고, 하나 하는데 이게 시간이 걸리나, 글쎄.